후회 없는 인생을 위한 행동 6가지. 첫째, 나 자신을 위해 결정하기. 남의 기대보다 내 행복이 더 중요합니다. 둘째, 안전함보다 도전을 선택하기. 실수하더라도 시도하는 사람이 성장합니다. 셋째, 소중한 사람들에게 마음 전하기. 사랑한다는 말, 고마운 표현을 아끼지 마세요. 넷째, 하고 싶은 일이 있다면 지금 시작하기. 언젠가가 아니라 오늘이 가장 좋은 날입니다. 다섯째, 과거에 연연하지 않기. 후회보다 앞으로 나아가는 것이 더 중요합니다. 여섯째, 나를 위한 휴식과 여유 갖기. 바쁘게 사는 것보다 내 삶을 즐기는 것이 가치 있습니다.